তো আমি আমার এলাকা সিলেট দক্ষিণ সুরমা উপজেলা নির্বাচন কররাম চেয়ারম্যান পদপ্রার্থী হিসাবে। আপনারা বিশ্বর দরবারো বাঙালি যে যেখানো আছইন, আমার লাগি দোয়া করবা, আমার সহযোগিতা করবা। আপনারা বিশ্বর দরবারো যেখানো থাকইন না কেনে, এই দক্ষিণ সুরমা উপজেলাত আপনারা যথেষ্ট ভোটার অকল আছইন, আপনারা কইয়া দিবা যে আমরার কটাই মিয়া খাড়াইছইন, আমরার কটাই মিয়ারে একটা ভোট দিবা। আমার বিশ্বাস, আপনারা যদি কইয়া দেইন, অবশ্যই আমি জয়লাভ করমু এবং মানুষর কল্যাণে কাজ করমু। আমি আরেকটা কথা কইতাম চাইরাম, আপনারা তো অন্তত পক্ষে আমারে দেখতে দেখতে অন্তত পক্ষে আমারে দিয়া আপনারার একটা ধারণা অইছে। বিশেষ করি আমার দক্ষিণ সুরমাবাসীরে কইরাম, আপনারা তো জানইন যে বা একটা অনুমান অইগেছে আমারে দিয়া, আমারে দক্ষিণ সুরমা উপজেলা চেয়ারম্যান বানাইলে আপনারার ক্ষতি অইবো না লাভ অইবো। আমি চেষ্টা করমু, দীর্ঘ 23টা বছর তিলে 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 আপনারার শাহেদ মুশারফ থাকি কটাই মিয়া অইছি। মাত্র 5 বছরে আমি আমার মান ইজ্জত নষ্ট করতাম নায়, আপনারারও মান ইজ্জত নষ্ট করতাম নায়। খুব খুব খেয়াল করিয়া এই 5টা বছর চালানির চেষ্টা করমু আমি, আমি যদি জয়লাভ অই।